వైకుంఠంలో విరజ నది ఉంటుందండి. వైకుంఠానికి వెళ్ళాలంటే విరజ నదిని దాటాలి. ఆలోచించండి, పురాణాలన్నీ ప్రతీకాత్మకం. విరజ అనేది కేవలం ఒక నది, దాన్ని దాటడానికి ఏదో పడవేసికి వెళ్ళిపోదాం అలా ఆలోచించకూడదు. విరజ పేరు గమనించండి. రజోగుణము లేనివాడే దాన్ని దాటగలుగుతాడు. రజ అంటే రజోగుణం. రజోగుణం అంటే పంతాలు, పట్టింపులు, కక్షలు, కార్పణ్యాలు, పోటీలు, గొడవలు. ఇవి నన్ను అడిగితే అసెంబ్లీలో కంటే ఇళ్లలోనే ఎక్కువ. ఇవి తగ్గించుకోవాలి బాగా. ఇంట్లో ఉండే రాజకీయాలే అక్కడ ఉంటే కానీ కొత్తగా ఏమో రావండి. ఎక్కడైనా సమస్య ఎక్కడైనా ఒకటే. అందుకే విరజ అనేది వైకుంఠానికి వెళ్ళాలంటే విరజ అనేది రజోగుణం వదిలిపెట్టు నువ్వు. ఎందుకంటే విష్ణుమూర్తి సత్వగుణం, పరమసత్వగుణం ఉంటేనే వైకుంఠానికి వెళ్ళాలి. మంచిది. విరజ అనేది ఎంత గొప్ప మాట అండి అది. రజోగుణం విగత రజ. రజోగుణం విగతమైతే అంటే మనం ఈ కక్షలు, కార్పణ్యాలు, పంతాలు, పట్టింపులు పోన్లే నువ్వే తీసుకో, ఎందుకు వచ్చింది ఇది, అయిపోయా, ఏమైంది, పని జరగడం కదా.